ដាច់ខិនម៉ែអើយដល់ណាក្រ អាបងអើយ ថ្ងៃហាំត្រង់ហើយ ម៉ែមិនហ៊ានដាស់ឡើយ អូយ អាបងក្រមក អាបងអើយ ក្រ ស្ដាច់ខិនម៉ែ ក្រ កូនធីវរឿលយប់វះព្រឹក ណោះសព្វថ្ងៃ កូនធីវរឿលយប់វះព្រឹក សព្វថ្ងៃមិនដេញតោត្រាត្រី ម៉ែអូដេកមិនលក់ ខ្លាចកូនមានគ្រោះមើលក្តី អន្ទឹងកូនមុខមិត្តម៉ែប្រ ព្រោះម៉ែណោះគិតច្រើន មុខមិត្តណាម៉ែប្រព្រោះម៉ែគិតច្រើន កូនគិតមើលសិនណា កូនអើយ ខំធ្វើការមានសតាងតន្ត្រាវាស្រួល អុយខោចៃឡប់ផ្ទះហាំភ្លឺ កូនដេកនៅក្រថ្ងៃ ឡប់ផ្ទះណាហាំភ្លឺ កូនដេកក្រថ្ងៃ យប់ឡើងចាប់តាម៉តសៃ អាដឺដៃតាភោងក្រមុំ អាភោងក្រមុំ ស្ដាច់ខិនម៉ែ ស្ដាច់ខិនម៉ែ កូនអើយដល់ណាក្រ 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 ស្ដាច់ខិនម៉ែ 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 កូនអើយដល់ណាក្រ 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 កូនអើយ អ៊ីលស្រកអ៊ីលស្រែណាគីខ្លះណា កូនអើយណា អ៊ីលស្រកអ៊ីលស្រែគីខ្លះណា ម៉ែនេះមិនហ៊ានដាស់ស្រណោះណោះអាណិតណា បើថាកូនមានចិត្តស្នោះម៉ែ អុយក្រម៉ូដេកថ្ងៃវាមិនជា បងអើយ ចុះយើងក្រ ដេកថ្ងៃវាមិនជា បងអើយ យើងក្រ បងទៅធីវម៉ូរមែកចយ៉ាងណា បានសតាងទៅប្លាកូនម៉ែ ខំបប្លេះធ្វើការធ្វើងារ បើខំតាយ៉ាងចេះ ធ្វើការធ្វើងារបើខំតាយ៉ាងចេះ កើតសេដ្ឋីតារេះ រេះ អាចាំទុអាបងនើ អាបងនើ ស្ដាច់ខិនម៉ែ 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 កូនអើយដល់ណាក្រ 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 ថ្ងៃហាំត្រង់ហើយ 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 ម៉ែមិនហ៊ានដាស់ឡើយ អូយ អាបងក្រម៉ូ ម៉ែមិនហ៊ានដាស់ឡើយ អាបងក្រម៉ូ កូនអើយដល់ណាក្រ អ្នកស្រកអ្នកស្រែគេក្រមកហើយ ស្ដាច់ខិនម៉ែ ក្រ មីធីនឹងនាងក្រមុំធំថ្មី មីធីនឹងកូនស្រីម៉ែស្អាត មីធីនឹងល្ងាចឡើងវាបាត់ ម៉ែហៅមកម៉ាត់សង្ខក ម៉ែសង្ខកអូ មីធីនឹងស៊ីបាយមិនលាងចាន មីធីនឹងមិនដែលបានដាំបាយ មីធីនឹងដេកក្រក៏ថ្ងៃ ឆ្លើយម៉ែសព្វថ្ងៃ ស្ដីត ស្ដីត មានកូនស្រីអន់ចិត្តខ្លាំងណាស់ បដៅថាវាធ្វើដាក់អើយ វាធីនឹង រឿងប្រកែនេះទុអោយវាមិនដែលជួយការងារ រឿងប្រកែនេះធីនឹង មួយថ្ងៃមួយថ្ងៃញញឹមដាក់តាទូរស័ព្ទ เซลฟี่ เซลฟี่ตาโทรศัพท์ แม่เฮาหับสลับ มีทีหนึ่ง มีทีหนึ่งสะแตรสะตรอ มีทีหนึ่งสะกวลดออูดกี มีทีหนึ่งโพสต์รูปเซ็กซี่ อูดกันเลาะคะเนียมะเนียะโมย มะเนียะโมย มีทีหนึ่งเนียงกระหม่อมทมทำไม มีทีหนึ่งโกนใส่แม่สะอาด มีทีหนึ่งละเงียจเลิงเบียบัด แม่เฮามามัดสังเคราะห์ แม่สังเคราะห์เอา มีทีหนึ่งสีบายมันเลี้ยงจาน มีทีหนึ่งมันแดลบ้านดำบาย มีทีหนึ่งเด็กเกราะก็ทไง เฉลยแม่สองไง สะเดยโต สะเดยโต មានកូនស្រីអន់ចិត្តខ្លាំងណាស់ បដៅថាវាធ្វើដាក់ វាធីនឹង រឿងប្រកែនេះទូអោយវាមិនដែលជួយការងារ រឿងប្រកែនេះធីនឹង មួយថ្ងៃមួយថ្ងៃញញឹមដាក់តាធរសាប់ selfie selfie តាធរសាប់ ម៉ែហៅហាប់ស្លាប់ មីធីនឹង មីធីនឹងសាក់ត្រេះសាក់ត្រោះ មីធីនឹងសាក់គល់ដោះអ៊ូតគី មីធីនឹងផូតរូប sexy អ៊ូតកន្លោះគ្នាម្នាក់មួយ ម្នាក់មួយ เพ่ ขอบุหรี่มวนครับ ขอบคุณครับ ทำไมใจดีอย่างจะนี้ มีว่าเป๊กทาสักหน่อย โอ้ย ยิ่งดี โทษนะพี่ ขอไฟแช็กนำแน่ มีบุหรี่ไม่ มีไฟแช็ก โอ้ย แย่ กระจอกแท้ ทำไมพี่กระจอกแท้ กระจอกแท้ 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 เอ้ย กระจอกแท้ เพ่ ยืมตังค์สัก 100 เพื่อนผมคอยบ่เห็นใจแน่บ่ ยืม 100 เดียวเท่านั้นก็พอ เพื่อนผมรออยู่ร้านเหล้าดองยา ไอ้แค่ยืมเงินทำเป็นมีปัญหา อะไรวะ 100 เดียวไม่มี กระจอกแท้ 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 เอ้ย กระจอกแท้ เจ๊ ขอเส้นเหล้าแน่จ้า นะเจ๊นะ แค่ขวดเดียวได้ไหม หนี้เก่ากดลงบัญชีผมไป เงินออกเมื่อไรจะจ่ายให้ทันที ก็บอกว่าเส้นไม่ได้ มาขอกินฟรี ไอ้เหล้าแค่นี้ให้เส้นไม่ได้ กระจอกแท้ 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 เพ่ ยืมมอไซค์สักแป๊บ ขอแค่แวบ แป๊บเดียวได้ไหม ใส่ลักกุญแจให้ยืมแน่มอไซค์ ยืมแป๊บไม่ได้แค่นี้ไม่ได้เลยบ่เพ คันละจักบาทเอ้ย คิดที คิดที มอไซค์แค่นี้ให้ยืมไม่ได้กระจอกแท้ กระจอกแท้ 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 เฮ้ย กระจอกแท้ เจ๊ เจ๊ ขอเซ็นเหล้าหน่อยจ้า นะเจ๊นะ แค่ขวดเดียวได้ไหม หนี้เก่าก็ลงบัญชีผมไป เงินออกเมื่อไหร่จะจ่ายให้ทันที ก็บอกว่าเซ็นไม่ได้มาขอกินฟรี ไอ้เหล้าแค่นี้ให้เซ็นไม่ได้กระจอกแท้ กระจอกแท้ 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 เพ่ เพ่ ยืมมอไซค์สักแป๊บ ขอแค่แป๊บ แป๊บเดียวได้ไหม ใส่ลักกุญแจให้ยืมแน่มอไซค์ ยืมแป๊บไม่ได้แค่นี้ไม่ได้เลยบ่เพ คันละจักบาทเอ้ย คิดที คิดที มอไซค์แค่นี้ให้ยืมไม่ได้กระจอกแท้ กระจอกแท้ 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 เอ้ย กระจอกแท้ เอ้ย จอกแท้ ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយស្រា ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយស្រា សង្ខូជីយ៉ាងណា ស្រែកថាឡៃពេកសិន ស្រែកថាឡៃពេកសិន ប្រពន្ធជីវាច់វាច់ ប្តីដាច់ទៅរៀនចិន ប្រពន្ធជីវាច់វាច់ ប្តីដាច់ទៅរៀនចិន មិនមានស្តាងផើសិន សិនហើយសិនទៀត សិនហើយសិនទៀត ក្រោកព្រឹកពីបនដេក ទៅបើកភ្នែករៀនស្រា ក្រោកព្រឹកបនដេក បើកភ្នែករៀនស្រា ចង្អោដាក់មេខា រមូលពោះ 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 ប្រពន្ធដាំបាយចាំ ប្តីមូថ្នាំជក់ ប្រពន្ធដាំបាយចាំ ប្តីមូថ្នាំជក់ ផឹកស្រាតបប្លក់ ចាំច្រំទៅនើបាយ ចាំច្រំទៅនើបាយ វេលាទៅធ្វើការ ពូលថាវិលមុខ វេលាទៅធ្វើការ ពូលថាវិលមុខ វេលាមកពីផើ មកដេកសមុកតាន់ឡង មកដេកសមុកតាន់ឡង ដកតង្ហើមកលា ស្អុយមកម្នងម្នង ដកតង្ហើមកលា ស្អុយមកម្នងម្នង ប្រពន្ធហៅបង បង ជីហងជីហេង ជីហងជីហេង ព្រឹកព្រឹកញរញរ ស្គាល់តា 40 ព្រឹកព្រឹកញរញរ ស្គាល់តា 40 ប្រពន្ធមិនគើយដែលថើប នឹងអោយធ្វើយ៉ាងណា នឹងអោយធ្វើយ៉ាងណា ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយស្រា ប្រ ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយ ស្រាប់ប្រពន្ធរត់ថ្ងៃ ណានទឹកភ្នែកស្រក់ខ្នើយ ទឹកភ្នែកស្រក់ខ្នើយ។ ព្រឹក ព្រឹក ញរ ញរ ស្គាល់តា 40 ព្រឹក ព្រឹក ញរ ញរ ស្គាល់តា 40 ប្រពន្ធមិនគើយដែលថើប នឹងអោយធ្វើយ៉ាងណា នឹងអោយធ្វើយ៉ាងណា ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយស្រា ប្រពន្ធហៅស៊ីបាយ ប្តីឡៃស្ដាយ ស្រាប់ ប្រពន្ធរត់ថ្ងៃ ណានទឹកភ្នែកស្រក់ខ្នើយ ទឹកភ្នែកស្រក់ខ្នើយ។ វាហ៊ានជេរប្តី ហ៊ាននិយាយធ្វើប្រងើយ វាហ៊ានជេរប្តី ហ៊ាននិយាយធ្វើប្រងើយ វាសឹមតោរឿយៗ យើងមិនថាវាបានចិត្ត យើងមិនថាវាបានចិត្ត។ ប្តីផឹកស្រា ប្រពន្ធមកថាកណាលផង ប្តីផឹកស្រា ប្រពន្ធមកថាកណាលផង ថាមកច្រើនដង គួយតាសឹមខ្លាំងម្លេះ គួយតាសឹមខ្លាំងម្លេះ ស្លាំចាប់ក្បាល ទាញទៅជាយ៉ាងចេះ ស្លាំចាប់ក្បាល ទាញទៅជាយ៉ាងចេះ ប្រពន្ធសឹមខ្លាំងម្លេះ សឹមលេងដល់ក្បាលប្តី សឹមលេងដល់ក្បាលប្តី។ អូយ គួយតាសឹមថែណ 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 ប្តីចេញដើរ ប្រពន្ធបណើតាមជឿប ប្តីចេញដើរ ប្រពន្ធបណើតាមជឿប តាមរាល់ដងលឹងធ្លាប់ ការងារមិនចង់ធ្វើ ការងារមិនចង់ធ្វើ អង្គុយជុំគ្នាគ្នា កំពុងផឹកស៊ីវាឆាប់ប្រើ អង្គុយជុំគ្នាគ្នា កំពុងផឹកស៊ីវាឆាប់ប្រើ ប្រពន្ធហឺហេតើ មិនដេញទឹះ មិនដេញភាសា មិនដេញទឹះ មិនដេញភាសា ហៅប្តីសព្វថ្ងៃ ប្ដូរឈ្មោះថ្មីទៅរឿយរឿយ ហៅប្តីសព្វថ្ងៃ ប្ដូរឈ្មោះថ្មីទៅរឿយរឿយ ហៅរួចធ្វើប្រងើយ ប្រពន្ធវាក្លាជាងម៉ែ ប្រពន្ធវាក្លាជាងម៉ែ ទៅអួតប្រាប់អ្នកស្រុក រណានេមដោះនេមដោះរាល់ខែ ទៅអួតប្រាប់អ្នកស្រុក រណានេមដោះនេមដោះរាល់ខែ រណាមេមថាអុយហៅម៉ែ យ៉ា មើលប្រពន្ធវាសឹម មើលប្រពន្ធវាសឹម ហៅប្តីសព្វថ្ងៃ ប្ដូរឈ្មោះថ្មីទៅរឿយរឿយ ហៅប្តីសព្វថ្ងៃ ប្ដូរឈ្មោះថ្មីទៅរឿយរឿយ ហៅរួចធ្វើប្រងើយ ប្រពន្ធវាក្លាជាងម៉ែ ប្រពន្ធវាក្លាជាងម៉ែ ទៅអួតប្រាប់អ្នកស្រុក រណាមេមដោះរិលខេតអូតប្រាប់អ្នកស្រក រណាមេមដោះរិលខេ រណាមេមថាអយហៅមេ យ៉ា មើប្រពន្ធវាទៅ មើប្រពន្ធវាទៅ។ ចង់បាននឹងអើយប្រពន្ធប្រាំង នឹងអើយ ចង់បាននឹងអើយប្រពន្ធប្រាំង ចង់បាននឹងអើយប្រពន្ធប្រាំង នឹងអើយ ចង់បាននឹងអើយប្រពន្ធប្រាំង ចង់បាននឹងអើយចយ៉ាងខ្លាំង ចង់បាននឹងអើយចយ៉ាងខ្លាំង មិនដេញនងធ្វើចយ៉ាងណា បើបាននឹងអើយប្រពន្ធប្រាំង មកកើតគូសាងនឹងអើយចខិនបង បើបាននឹងអើយប្រពន្ធប្រាំង មកកើតគូសាងនឹងអើយចខិនបង បើបាននឹងអើយបងរាប់រង បើបាននឹងអើយបងរាប់រង មកយប់ 10 ដងសព្វមួយថ្ងៃ។ គើយគិតនឹងអើយបើមានស្តាង នងយកប្រពន្ធប្រាំងនឹងអើយមកអោយមើល គើយគិតនឹងអើយបើមានស្តាង នងយកប្រពន្ធប្រាំងនឹងអើយមកអោយមើល ការងារបងមិនអោយធ្វើ ការងារបងមិនអោយធ្វើ អោយដេកចាំមើលតែណាំងប្រាំង យ៉ាក្រអើយចយ៉ាងចេះ កំសត់អុយប្លេះពិបាកនៅយ៉ាងខ្លាំង យ៉ាក្រអើយចយ៉ាងចេះ កំសត់អុយប្លេះពិបាកនៅយ៉ាងខ្លាំង បើសិនថាបានប្រពន្ធប្រាំង បើសិនថាបានប្រពន្ធប្រាំង វងតាមានស្តាងនងគី។ មិនដេញអើយធ្វើយ៉ាងណា នឹងមានវាសនាបានប្រពន្ធប្រាំង មិនដេញធ្វើចយ៉ាងណា នឹងមានវាសនាបានប្រពន្ធប្រាំង បានប្លៃណាវាខ្លាំងខ្លាំង បានប្លៃណាវាខ្លាំងខ្លាំង នឹងដាក់យួរប្រាំងធូសស។ ចង់បាននឹងអើយប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំងស្ដាប់ឲ្យខៅចៃ ចង់បាននឹងអើយប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំងស្ដាប់ឲ្យខៅចៃ មិនមែនចង់បានប្រពន្ធថៃ មិនមែនចង់បានប្រពន្ធថៃ ចង់បានប្រពន្ធស្រី ស្រីប្រាំង ចង់បាននឹងអើយប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំងស្ដាប់ឲ្យខៅចៃ ចង់បាននឹងអើយប្រពន្ធប្រាំង ប្រពន្ធខិនប្រាំងស្ដាប់ឲ្យខៅចៃ មិនមែនចង់បានប្រពន្ធថៃ មិនមែនចង់បានប្រពន្ធថៃ ចង់បានប្រពន្ធស្រី ស្រីប្រាំង។ សុំសតាងទិញស្រាយ៉ាផ្លេះ ថាថ្ងៃនោះថ្ងៃនេះ ធ្វើអុយយ៉ាងចេះប្រពន្ធបង ធ្វើការធ្វើបានពាក់កណ្ដាល ប្រមូលពោះឈឺក្បាលមិនបានពេលណាក់ម្នង ខំនឹមពួកភឿនមកផ្ទះ ខំនឹមពួកភឿនមកផ្ទះ សុំសតាងទិញពាក់ ប្រពន្ធមិនអោយណាក់ម្នង ប្រពន្ធមិនអោយ អាយ៉ាស់យ៉ាស់ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយើយើ ប្រពន្ធមិនអោយ សុំសតាងទិញស្រា មេអាងាបកធ្វើការមកនឿយ ល្ងាចឡើងជើងដៃញ័រខ្លាំង ប្រពន្ធអើយ សុំសតាងមើលធ្វើប្រងើយ យប់នេះបច្ចោះបងនងធ្វើអូ យប់នេះបច្ចោះបងនងធ្វើអូ ប្រពន្ធគីខឹងមោហោ គីលើយមិនអោយ សុំសតាងទិញស្រាយ៉ាផ្លេះ ថាថ្ងៃនោះថ្ងៃនេះ ធ្វើអុយយ៉ាងចេះប្រពន្ធបង ធ្វើការធ្វើបានពាក់កណ្ដាល រមូលពោះឈឺក្បាលមិនបានពេលណាក់ម្នង ខំនឹមពួកភឿនមកផ្ទះ ខំនឹមពួកភឿនមកផ្ទះ សុំសតាងទិញពាក់ ប្រពន្ធមិនអោយណាក់ម្នង ប្រពន្ធមិនអោយ អាយ៉ាស់យ៉ាស់ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយើយើ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយ៉ាស់យ៉ាស់ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយើយើ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយើ ប្រពន្ធមិនអោយ ប្រពន្ធមិនអោយ អាយ៉ាស់ ប្រពន្ធមិនអោយ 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 គ្រូអើយគ្រូ គ្រូគ្រូស្រុកក្រៅ គ្រូអើយគ្រូ គ្រូគ្រូស្រុកក្រៅ ស្លៀកខោពាក់អាវ ធ្វើខ្លួនខ្មៅខ្មៅ ប្រូប្រូ គ្រូស្រុកក្រៅ ពិបាកយ៉ាក្រ គ្រូស្រុកក្រៅ ពិបាកយ៉ាក្រ រូបខ្មៅតែចិត្តល្អ ឃើញតារូបប្រូតែដេញភាសា គ្រូស្រុកក្រៅ ប្រាក់ខែមិនច្រើនប្លា គ្រូស្រុកក្រៅ ប្រាក់ខែមិនច្រើនប្លា គូប្រាក់បងបកា ម៉ែវើយប្រាក់ខែមិនដែលសល់ ចង់មានណារត់រា វាសនាមិនដល់ ចង់មានណារត់រា វាសនាមិនដល់ ប្រាក់ខែមិនដែលសល់ ព្រោះបងចំពាក់សហករណ៍ គ្រូស្រុកក្រៅ ជិះម៉ូតូសៃកាន់ចាស់ គ្រូស្រុកក្រៅ ជិះម៉ូតូសៃកាន់ចាស់ អាផាបខ្លាំងណាស់ ក្រមុំណាគីនងមើល ផ្ទះក៏មិនមាន អាស្រ័យដេកហងໜັງສື ផ្ទះក៏មិនមាន អាស្រ័យដេកហងໜັງສື ໂທລະສັບມືຖື ប្រើតារុនខាវດຳ រៀនខាកណងស្រុក តូសិនខិនគីប្រចាំ រៀនខាកណងស្រុក តូសិនខិនគីប្រចាំ កើតគ្រូនេះមានកម្ម เจ้าនេះឯធំមិនត្រូវស្នី វេលាមានគ្រូល្អ គីយាយមកថ្មី វេលាមានគ្រូល្អ គីយាយមកថ្មី ស្លាញ់គីមិនហ៊ាននិយាយ នេះឯងថាគ្រូស្រុកក្រៅ គ្រូស្រុកក្រៅ ជិះម៉ូតូសៃកាន់ចាស់ គ្រូស្រុកក្រៅ ជិះម៉ូតូសៃកាន់ចាស់ អាផាបខ្លាំងណាស់ ក្រមុំណាគីនងមើល ផ្ទះក៏មិនមាន អាស្រ័យដេកห้องหนังสือ ផ្ទះក៏មិនមាន អាស្រ័យដេកห้องหนังสือ โทรศัพท์มือถือ ប្រើតារុនขาวดำ រៀនខាក្នុងស្រុក តូសិនខិនគីប្រចាំ រៀនខាក្នុងស្រុក តូសិនខិនគីប្រចាំ កើតគ្រូនេះមានកម្ម เจ้าនេះឯធំមិនត្រូវស្នី វេលាមានគ្រូល្អ គីយាយម៉ូថ្មី វេលាមានណាគ្រូល្អ គីយាយម៉ូថ្មី ស្រឡាញ់គីមិនហ៊ាននិយាយ នេះឯងថាគ្រូស្រុកក្រៅ ម៉ែឪមានកូនស្រី កូនធំថ្មីកំពុងស្រឡាញ់ ម៉ែឪមានកូនស្រី កូនធំថ្មីកំពុងស្រឡាញ់ ម៉ែឪប្រដៅថា ម៉ែឪប្រដៅថា កូនដេញភាសាចេះជួយការស្វាញ់ កូនណាជឿម៉ែឪ ឲ្យរស់ស៊ីទៅមានកើតកណើតមាន កូនណាជឿម៉ែឪ ឲ្យរស់ស៊ីទៅ មានកើតកណើតមាន មានសត្រូវក្មៃរាំងខ្វាន មានសត្រូវក្មៃរាំងខ្វាន ឲ្យវាសនាបានកើតអ្នកមាន និយាយរឿងសព្វថ្ងៃ កូនប្រុសកូនស្រីវាយ៉ាប់ចំណាប់ និយាយរឿងសព្វថ្ងៃ កូនប្រុសកូនស្រីវាយ៉ាប់ចំណាប់ កូនប្រុសមិនដែលនៅផ្ទះ កូនប្រុសមិនដែលនៅផ្ទះ កូនស្រីទីម្នាក់ចកួតនិយាយទូរស័ព្ទ បដូចតាមានទូរស័ព្ទ វាមិនគើយស្ដាប់ពាក្យខិនម៉ែឪ បដូចតាមានទូរស័ព្ទ វាមិនគើយស្ដាប់ពាក្យខិនម៉ែឪ វាពូននិយាយបានច្រើនຊົ່ວໂມງ វាពូននិយាយបានកើតຊົ່ວໂມງ តិចភឿនមកសងមករាប់វាទៅ មានបុណ្យឆ្ងាយប្លា មិនគើយឮថាវាខានណាក់ម្នង មានបុណ្យឆ្ងាយប្លា មិនគើយឮថាមិនទៅណាក់ម្នង ជិះម៉ូតូសៃរួគ្នា ជិះម៉ូតូសៃរួគ្នា មិនដេញនឹងថាវាយ៉ាងណាឈ្នះផង កូនបាត់វះព្រឹក ម៉ែតាំងតានឹកអន្ទឹងដល់កូន កូនបាត់វះព្រឹក ម៉ែតាំងតានឹកអន្ទឹងដល់កូន ម៉ែសង្ហនចិត្តច្រើនដង ម៉ែសង្ហនចិត្តរិលដង ខ្លាចកូនប៉ះត្មងចំមកពេញខ្លួន ដល់ណានឹងចេះគិត ចេះមានកណិត ចេះដេញភាសា ដល់ណានឹងចេះគិត ចេះមានកណិត ចេះដេញភាសា ម៉ែឪលៀងអាចច្របាច់នោម ម៉ែឪលៀងអាចច្របាច់នោម សត្វពឹសមិនអោយទុំថ្នមខ្លួនកូនងា ម៉ែស្រក់ទឹកភ្នែក វេលាកូនដើដេកពីណាណៃ ម៉ែស្រក់ទឹកភ្នែក វេលាកូនដើដេកពីណាណៃ ចាំមើលផ្លូវកូនឡប់ផ្ទះ ចាំមើលផ្លូវកូនឡប់ផ្ទះ អូនក្រាបលោកព្រះឲ្យកូនប្លត់ភ័យ ដល់ណានឹងចេះគិត ចេះមានកណិត ចេះដេញភាសា មេឪលៀងអាចច្របាច់នោមសត្វពឹសមិនអោយទុំថ្នមខ្លួនកូនងា មេស្រក់ទឹកភ្នែកវ្លាកូនដើដេកពីណាណៃ មេស្រក់ទឹកភ្នែកវ្លាកូនដើដេកពីណាណៃ ចាំមើលផ្លូវកូនឡប់ផ្ទះ ចាំមើលផ្លូវកូនឡប់ផ្ទះ អូនក្រាបលោកព្រះឲ្យកូនប្លត់ភ័យ កូនប្រុសកូនមេ កូនឆ្លើយមេពាក្យបុរាណ ឆ្លើយបាទឆ្លើយបាន ពាក្យបុរាណក្មៃអ៊ីល អាបងអាបងខិនមេ កូនមេក្មៃកជីល ឆ្លើយព្រោះក្មៃអ៊ីល នេះឯងកូនប្រុសខិនមេ កូនធំកូនរៀន ដេញភាសាមកគ្រឿន មេហៅឆ្លើយសិន ឆ្លើយព្រោះព្រោះកូនមេ អាបងអាបងនុយណា អាបងអាបងមុនណែ កូនប្រុសកូនមេ តនត្រេះចេះពាក្យទឿនសម័យ កូនប្រុសមេឆ្លើយបឺត អាខ្លះឆ្លើយអឺតមិនដេញភាសា សព្វថ្ងៃចេះថា ឆ្លើយយ៉ាងណាមិនពេញចិត្ត ឆ្លើយបឺតឆ្លើយអឺតយ៉ាងណា កូនអើយកូនបង្កើត ឆ្លើយបាទពេញចិត្ត ក្មៃអ៊ីលមេឪ វិងវនមេឪ អោយជួយប្រដៅនិយាយថា ពាក្យចាស់យ៉ាងណា ណែនាំផងកូនចៅ អាមេក៏អោយហៅមេ អាផកក៏អោយហៅឪ ឆ្លើយបាទអោយត្រូវ កូនប្រុសក្មៃអ៊ីលឡើយ។ កូនប្រុសមេឆ្លើយបឺត អាខ្លះឆ្លើយអឺតមិនដេញភាសា សព្វថ្ងៃចេះថា ឆ្លើយយ៉ាងណាមិនពេញចិត្ត ឆ្លើយបឺតឆ្លើយអឺតយ៉ាងណា កូនអើយកូនបង្កើត ឆ្លើយបាទពេញចិត្ត ក្មៃអ៊ីលមេឪ វិងវនមេឪ អោយជួយប្រដៅនិយាយថា ពាក្យចាស់យ៉ាងណា ណែនាំផងកូនចៅ អាមេក៏អោយហៅមេ អាផកក៏អោយហៅឪ ឆ្លើយបាទអោយត្រូវ កូនប្រុសក្មៃ